우리가 이렇게 의리의 풍류당이 아니오. 속은 듯 안 속은 듯. 나 머리가 그렇게 생긴 게 귀엽죠. 머리 또 이렇게 힘을 주셨군요. 아주 슈쩍 슈쩍 해줘가지고. 귀엽죠. 감사합니다. 그러면 이제 단가를 하나 한 다음, 운담 풍경을 빨리 끝내고 전자택 부리러 나가야죠. 그리고 사랑가도 해왔습니다. 사랑가도 한번 돌려줘야죠. 운담 풍경 시작! 운담 풍경 근로천 무거 예술을 싣고 방화수류 과전천 심리사적 나려가니 동노나니 광복 백접 주르르 풍덩 옥파 창 남 또노나니 도와르다 흑얼굴 꽃 흐른 흐른 예쁘다 네 소색을 끓인 꽃 나는 나비 우는 새는 춘광 춘을 자랑본다 어디로 가자서라 한 곳을 점점 다려가니 언덕은 초동이로 성병아 오니라 새벽별 사흘 달빛 감시로 거꾸로 저 수중산 청리로 있고 편편한 온 저 백운한 한가 함으로 자랑본다 을리 녹쳐 펄펄 뛰고 쌍쌍 배웠어? 쌍쌍 월낭이 높이 떠 정품은 설에 오고 숙하는 건 부릉이라 정일비지 소요해요 능망한 경지 망연이라 살같이 가는 배는 양진 소진 배로다 남의 빨경 수상 동정 청풍 역병이 여기로구나 부들어 거리고 오너라 했는디 뒤로 갈수록 뒤로 갈수록 뒤로 갈수록 어떻게 좀 허술하다 뒤로 갈수록 한 번만 해서 그런가? 그렇죠 그렇죠 그럼 더 배워야지 새벽별 가을 달빛 새벽별 가을 달빛 가앙시묵 가앙시묵 이뤄있고 변변나는 저 백군안 변변나는 저 백군안 저 백군안 한가하묵을 자랑헌다 한가하묵을 자랑헌다 흐린 옥척 펄펄 뛰고 하나 둘 흐린 옥척 펄펄 뛰고 쌍쌍원왕이 높이 땅 쌍쌍원왕이 쌍쌍원왕이 높이 땅 정풍은 설에 허고 정풍은 설에 허고 쌍쌍원왕이 높이 땅 쌍쌍원왕이 높이 땅 하나 둘 셋 쌍쌍원왕이 높이 땅 쌍쌍원왕이 높이 땅쌍원왕이 쌍쌍원왕이 높이 땅쌍원왕이 쌍쌍원왕이 높이나 쌍쌍원왕이 정풍 저 벽이 여기로 오구나 정풍 저 벽이 여기로 오구나 정풍 저 벽이 여기로 오구나 거드렁거리고 걷어놀아 거드렁거리고 놀아 새벽별 가을달빛 새벽별 가을달빛 가가 너무 내려오죠 가을이 아니고 새벽별 가을달빛 가을이 아니야 너무 내려오면 안돼 새벽별 가을달빛 시작 새벽별 가을달빛 가항심어 가항심어 가구가 그려져 가구가 그려져 수중산 천리로 있고 수중산 천리로 있고 좋아 변변나는 저 백군안 편편 나는 저 백군안 한가 함흥을 자랑헌다 한가 함흥을 자랑헌다 좋아 을리녹척 펄펄 뛰고 하나 둘 을리녹척 펄펄 뛰고 쌍쌍쌍원왕이 높이 땅 쌍쌍원왕이 높이 땅 정풍은 세래허고 정풍은 세래허고 숯판은 불흥이라 하나 둘 셋 숯판은 불흥이라 좋아요 종일비질 소여해요 종일비질 소여해요 능망한 경지 망연이라 살같이 능망한 경지 망연이라 살같이 가는 배는 양진 푸진배 회수다 가는 배는 가는 배는 시작 가는 배는 양진 푸진배 회수다 남의 발경 소상 통정 그러니까 세 번째 방 시작 남의 발경 소상 통정 청풍 저 벽이 여기로 오구나 청풍 저 벽이 여기로 오구나 고드롱거리고 놀아 고드롱거리고 놀아 자 이제 했는데 앞에 석벽과 어웅이라까지는 우리 고순덕씨가 안 오셔서 저기 했으니까 거기를 한번 저기 추구 받고 한번 거기까지 우리 결석관 도바님을 위해서 그렇게 한번 해보십시다 운단 풍경 근호천 시작 운단 풍경 근호천 소고 예술을 싣고 소고 예술을 싣고 좋아요 방화수류 과전천 심리 사적 나려가니 방화수류 과전천 심리 사적 나려가니 넘논하니 광복홍 백접 넘논하니 광복홍 백접 추르르 풍덩옥파 장남또 누나니 추르르 풍덩옥파 장남또 누나니 자루알로다 붉 굵은 꽃, 푸른 잎 번 사념 수색을 그림 허고 사념 수색을 그림 허고 나는 나비 두는 새는 나는 나비 두는 새는 춘광춘흥을 자랑헌다 춘광춘흥을 자랑헌다 어디로 가자 서라 네번째 빡 하나 둘 셋 어디로 가자 서라 한 곳을 점점 내려가니 한 곳을 점점 내려가니 온도구구초동이요 석병아 동이라 온도구초동이요 석병아 동이라 한 번만 더 여기까지 할게요 운담 풍경 큰오천 시작 운담 풍경 큰오천 수고 예술을 싣고 수고 예술을 싣고 방화수류 과전천 심리사적 나려허가니 방화수류 과전천 심리사적 나려가니 넘노나니 황보공백접 넘노나니 황보공백접 추르르 풍덩옥파창낭 떠오나니 추르르 풍덩옥파창낭 떠오나니 황보공백 황보공백 붉은 꽃 푸른잎은 황보공백 황보공백 붉은 꽃 푸른잎은 산영수색을 그림허고 나는 나비 부는 새는 나는 나비 부는 새는 춘광춘흥을 자랑본다 춘광춘흥을 자랑본다 어디로 가자서라 하나 둘 셋 어디로 가자서라 한 곳을 점점 나려가니 한 곳을 점점 나려가니 언덕후훅초둥이요 석뼈가 옹니라 언덕후훅초둥이요 석뼈가 옹니라 아까 거꾸로 배웠으니까 그 반은 했으니까 여기까지만 하고 cerap 53 세포 디테일 겨우 alsa 다음 영상에서 만나요.